কালাম। ঘন্টা তো বেগ্গুন দিয়ে গই, তুঁই আইজো ফন্না ফরর দে গরিক্কে। ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে কিয়া স্টেজত। আজা গরি বুকুত লই বেড়াই দে, এতুক্কু চুম দিল। হদ্দে ওরে তুই ভাইগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে, দেখে তো মাঠর জামিয়া আল্লাহ ফিরতো ফরে। আইজ জামিয়া ইয়ান আল্লাহর ওলির জাগা। এডে বান্দুজ্জে ন চলে। চন্দ্রকোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দিয়ে, আঁরার সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। এই মাসত তার চরি অইল চন্দ্রকোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়ে যারগই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়ে, হয় তুই ন দস কা? হদ্দে আঁই ফিছদি ফরি দে 8টাত দুইলাম। ইয়ার ফরে কেলাবন যাইয়েরে, ফেরিঘাটাদি ফার অই যাইবার লগে দেবালত উঠি। ওই পাকিস্তানত্তুন ফির উগ্গা আইয়ে দে, তৈয়ব শাহ হুজুর, ইবে হদ্দে আইয়েরে, আঁর হান্দন ওয়ান সাইড ধরি হদ্দে, আঁর ফোয়া জরাই দি তুই যর দে হডে। আঁরে মেলা মাইজ্জে দে, এক্কো মেলা আঁই দোতলাত উডি গেই। নারায়ে তাকবীর, নারায়ে রিসালাত, হুজুর কেবলা তৈয়ব শাহ। ইতে পুলিশে রিমান্ডর মধ্যে শিয়ে গিয়ে। তার মানে জামিয়ারে সইদা দে, এডে আমি সৈয়দ আহমদ শাহ চিরিকুটি হুজুর হাজির থাকে। এডে আল্লামা তৈয়ব শাহ হুজুর হাজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে, দেখে তো মাঠর মধ্যে আল্লামা তৈয়ব শাহ হুজুর। ফিছদি দুঁর দিয়ে। এ মাঠে মাঠে গোড়া মাঠ দুঁইজ্জে হুজুর লন। 1977, 1977, আঁই জামিয়াত ভর্তি অই। 77-র কথা হইতে পারতে ন। দাখিল ফাস গইজ্জি 77, জামিয়াত ভর্তি অই। তাই গেরামর ফোয়া তো ভাঙ্গাচোরা মাদ্রাসাত ফরছি। শহরর মধ্যে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তে যেত্তে তিন তলার মধ্যে থাকি, এক্কেরে হত সুন্দর লাগে, এরকম লাগে। ফরায়েজ ফরি, ফরায়েজ। ফরায়েজ মানে অনরা ফরাস কঅ দে কিতাব ইবেরি। ইবে আল্লামা ফুরকান সাব ফরাইতো। তে মারিবো দে হুজুরর ডরে ফরায়েজ ফরি, ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল। বে স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত 1 নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার দিয়ে গিয়ে। তে ইবে হদ্দে কালাম, ঘন্টা তো বেগ্গুন দিয়ে গই, তুই আইজো ফন্না ফরর দে গরিক্কে। তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বেগ্গুন দিয়ে গই, তুই আইজো গরিক্কে ফন্না ফরর। তে দি দি দুঁর, জুতা সডর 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 গরি গোসল গইত্তে দুঁর দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ। ইবে আঁর ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মধ্যে মস্কারে। হঠাৎ এডে গম্বুজর তলে। আঁরে হদ্দে কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবি। আর আদব গরি আঁডিলি আলেম অইবি। খবরদার, আর কোনোদিন এডিল্যা ন মাইত্তো। আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দুয়া ভাত খাইয়েরে, ক্লাস, এই যে মাত্র তো পয়লা ক্লাসত গেলে, আব্দুল্লাহ ফারুকী সাব গেই। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, হাজিরি ডাকে। তে আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁর ওয়া। তে হদ্দে হুজুর, আঁর নাম কি? হদ্দে তোর নাম কি? আঁই কেনে জানি, তোর বাড়ি হডে? আঁই হইদ্দে হুজুর, আঁর বাড়ি রাঙ্গুনিয়া। তোর নাম কি? আঁই হইদ্দে হুজুর, অনে তার নাম ধরি ডাইক্কুম গম্বুজর তলে। ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে কিয়া স্টেজত। আজা গরি বুকুত লই বেড়াই দে, এতুক্কু চুম দিল। হদ্দে ওরে তুই ভাইগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটিরে দেইক্কস নি? ইবে আঁর সুরত আইস্যে দে, তলে আঁই ভাইগ্যিত্তে। জামিয়া ইয়ান এডিল্যা। এডে ফান্ডাই গরি কে শান্তি ফাইতো ন এডে। দাগদি মাগদি স্লোগান দিয়েরে কে শান্তি ফাইতো ন। দুঁর অইলে বিয়ান আল্লাহর ওলির জাগা। শাহেনশাহে চিরিকুটির আওলাদে জামিয়ার মাঠত বায়াত গরানোর ফরে হদ্দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ, আঁর মুরিদ ন। আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন, তোঁয়ারা বেগ্গুন গাউসে পাকর মুরিদ। কাদেরিয়া তরিকার যারা সবক পালন গরে, বেগ্গুন গাউসে পাকর। সুবহানাল্লাহ। আর যারা অইন্য অইন্য তরিকার সবক পালন গরে, মোজাদ্দেদি তরিকা আছে, বিভিন্ন তরিকা আছে। হদে তারা যারা সবক পালন গরে, ইউন আঁরে মহব্বত গরিবো, এই আঁরে যিউন মহব্বত গরিবো, ইউন বুঝি আঁর ভক্ত, ইউন আঁর কি? ভক্ত, আশেক। বেখোয়াইশে ঠুড্ডু ন লাইজ্জো, ইমান যাইবো গই। এতাল্লাই ইমান রক্ষা গরিবল্লাই চেষ্টা গরিবে সব সময়। ইমান মানি নবীরে ভালোবাসা, ইমান মানি অলি আল্লাহরে ভালোবাসা, ইমান মানি নবীর বিরুদ্ধে কিছু ন হঅন, ইয়ানর নাম অইলদে ইমান। নমাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, জকাতর নাম ইমান ন, ইন ইমানদারর আমল, ইমানদারর আমল। কেউ যদি নমাজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নমাজর ইনকার গইল্লে কাফের। নমাজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইতা ফাসেক। কাফের ন। যেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "من ترك صلاة متعمدا فقد كفر"। হনো কেউ যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। বাইনা সতর, অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, أي فسق, ফাসেক অইবো দে। নমাজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনমাজিরে ফাসেক কইতে দিবে, কাফের কইতে দিতে না। কিন্তু নবী আঁর ঢইল্লা মাটির মানুষ, এন হইয়ো, উয়ারে ডাবল কাফের কইতে দিবে। গেইয়ে গই। আর কেন গরি বুঝাইতাম ইয়ান হঅ? নবীরে মহব্বত রাখিবে, নবীর ভালোবাসা। আঁরাত্তু নবীর ভালোবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর বাল লইয়েরে কাঁধত গরি আইয়ের। সাইডে মুয়াজ্জিন আজান দের। এডে হদ্দে, "أشهد أن محمدا رسول الله صلى الله عليه وسلم"। এই কাঁধর ধানর বাল এন্ডিল্লা বেঁকা গরি লই এনে চুমু দি ফেলি। এই চুমু দিতে বেচারাত্তু বউত হষ্ট অইয়ে ন? কাঁধর এক্কান ধানর বার আছে। ইয়ান আঁর নবী দেইক্যে না ন দেখে? ন দেখে ভালা। উম্মত, কাঁধর ধানর বার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলাইয়ো দে, আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই, চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন, وجبت له شفاعتي يوم القيامة। কিতাবর নাম শরহে সুদুর, আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্ত দিবাল্লাই। ও তো মহব্বত গরি চুমা খাইয়ো দে ইয়ান, ইয়ান। তারা সুন্নি অলে চুমা খায় না ন খায়? ওয়াবি অলে জীবনত খাইতে দেইক্যো না? আর একটা সারাই দে। আর একটা সারাই দে। ইতে এগ্গুয়া মাদারি, আজি লিখিয়া, বাতাসির ফোয়া। বাতাসির ফোয়া ইতে হয় দে, নবীর নামে চুমা খাইলে খোদার নামে কি কম করিবো? ওয়াজ গরম দিয়া। নবীরে যদি থিয়াই থিয়াই সালাম দন ফরে, তাইলে খোদারে সালাম দিবল্লাই তে গাছত উডন ফরিবো। হতর ফাড়া দেখো নিকি? ইতার বাড়ি ঢাকা এক্কান সুন্নি সম্মেলন অয়। এদিন ইতার দাসি কি বয়ান হিসাবে বলে কইল। তে আঁই কইতে খোদারে সালাম দেওন, ইয়ান তো কুফুরি। খোদারে সইদা দিবি দে না, সালাম দিলে দিতু। সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার গুদি মানন ফরিবো। উঅর খোদার রহমত নিচর খোদার উঅর বর্ষিত হোক। না, না। তো খোদারে সালাম দেওয়া তো কিতাবত নাই। তুই এর দেওয়ার করতু। আর নবীর নামে চুমা খাওয়ান কিতাবত আছে। তফসিরে জালালাইন শরীফত আছে। কিন্তু খোদার নামে চুমা খাওয়ান ইয়ান তো হনো কিতাবত ন ফাইলাম। তাই এগু যুক্তি দিয়ে একদিন, এন ভাই ভালা লাইগ্যে দে বাজি। আগে ধরো, দুলাভাই অউর বাড়িত বেড়াইতে গেলে, গুরা গুরা বাচ্চা অলে দুরুদ দে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে। তো দুলাভাইয়ে বড় বোনরে বস্তুর বোন্দা দে, লেদা উয়া লইয়েরে সোয়াক গরে, ইন্দি উগ্গা চুম দে, ইন্দি উগ্গা চুম দে। খিড়কি দি ওরে দেইক্যে, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আজ আঁরার ফোয়ালরে সোয়াক গরের, কিয়ারে বস্তুর বুন্দা দি, কিয়ারে সোয়াক দের, চুমা দের। হইয়ে না ন হয়? ইয়ান তারিফ অইয়ে না? ওরে তারিফ গইজ্জে না? তো তারিফ গইজ্জে দে। এতল্লাই যাইয়েরে ওরের গালত উগ্গা দিত ফারিবো না? ও, আলাআলিরে চুম দিত না জায়েজ আছে। ওরে চুম দিত না জায়েজ আছে না? তিতে হতর কমবখত বাতাসির ফোয়া দিলিক্কে। ইতে খোদার চুম দিতে বলে। সালাত ইয়া। তেতাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালোবাসা, আল্লাহর অলি অলর ভালোবাসা গইল্লাম। বড় গরি হও, সুবহানাল্লাহ। এক্কান গুরমিক্কা লেখা আইস্যে। ইয়ান অইয়ে দে, ফরিয়ার হক ধ্বংস গইল্যে, লুটার, লুটার, লুট গরি খাইল্যে, ফরিয়ার হক। ইতার কি অবস্থা? হ্যাঁ, মাইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্জে। ইন গইল্যে গইল্যে গইত্তে গইত্তে তো ফজর অইবো। তাও কিছু এক্কানা হই। কিয়ামতর মাঠত বলে, আঁর সভাপতি সাবে আল্লাহ কেস গরিবো। অ খোদা, আঁই বয়ান হিসাবত্তে টিয়া ফাইয়ুম। আঁর টিয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জে। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেড়ে। আল্লাহ কয় দে, খবরদার। আল ইয়াউমা নাখতিমু। উনো, সূরা ইয়াসিন। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন। হয় দে সূরা ইয়াসিন শরীফ, হয় দে তোঁরা বাইজ্জানি বন্ধ গরি দিবো। এত তালা উগ্গা লাগাই দিবো তোঁরাত। আতে বলে গটগটা হইবো, ওই সদর টিয়া আঁই লইলাম, লইলাম। ঠেকে হইবো দে আঁই আনি আনি গেইলাম। অষ্ট মোকামে সাক্ষী দিবো। তখন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেনে আইয়া তোঁরার ঠেঙ্গে ধরতে, তুই টিয়া লইয়ে সদর তুই দি ফেলা। অ খোদা, টিয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হয় দে গিয়া আগে। তোর তো টিয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস যেডে সওয়াব অইয়ে, নোয়াজ ফইজ্জস যেডে সওয়াব অইয়ে, দান খয়রাত গইজ্জস যেডে সওয়াব অইয়ে, সওয়াব এত্তুন দি ফেলা। তো খোদা, হইল্যা গরি দিয়ুম? হয় দে, উদর তুই রাজি অইলে অর, হিসাব কিতাব বেগ্গিন তৈয়ার গরি রাখি। তুই রাজি অন ফরদ্দে। আঁই ফেরেস্তা অলে হিসাব গরি লেক্কি, 1000 টিয়া লইয়স দে, 10,000 লইয়স দে, লুট গরি খাবি লইয়স দে। এই অনুযায়ী আঁই 10,000 ন রাখি, আঁই ইবার অ্যাকাউন্টর মাঝে ইনরে 10 কোটি গইজ্জি। ইনরে ক কোটি গইজ্জি? এই 10 কোটি টিয়া সওয়াব দন ফরিবো তোত্তে। তখন সারা জিন্দেগির ওয়াইজর সওয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সওয়াব দি ফেলাইলাম, হজর সওয়াব দি ফেলাইলাম, যাকাতর সওয়াব দি ফেলাইলাম, দান খয়রাতর সওয়াব বেগ্গিন দি ফেলাইলাম। সওয়াব দি ফেলার ফর, ইবা আঁই ফাই, ইবা তাই টিয়া ফাই। এখন ইবার গান শুরু অইয়ে। সওয়াব ইবারেও দিলাম। সওয়াব দেতে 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 আঁর সওয়াবর ভান্ড খালি অই গিয়ে। তখন যখন আরো আছে, ইবা হয় দে আঁই ফাই। এখন আয়া, সওয়াব তো আর নাই, বেগ্গিন দি ফেলাই। হয় দে তইলে ইবাত্তে গুনার ফাআর উগ্গা আছে দে, ইবা লইয়েরে দোজখত যন গই। ওবা, তুমি গুনার ফাআর উগ্গা বেলা বয়ান সরকার ছড়াই দিও। ইবাত্তুন উগ্গা গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হনে, তো হয় দে, "ইনতালিকু ইলান নার।" তুঁই এলা জাহান্নামত যও গই। ওয়াইজ গইল্যে কি অইবো, নোয়াজ ফইল্যে কি অইবো, দান গইল্যে কি অইবো, খয়রাত গইল্যে কি অইবো? সওয়াব তো বেগ্গিন মাইনষর হজ্জ টিয়াল্লাই দি ফেলন ফইজ্জে, এলা জাহান্নামত যও গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, ফরিয়ার করণে, গতি নাই তার মরণে। এতাল্লাই মউতর বিছানাত হয় দে, ওবা, ইবাত্তে হনো টিয়া ফাই তাইলে মাফ গরি দও। হামাখাই মাফ গরি ন ফাইল্যে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয় ইয়েন না? ও এবে নমাজ ন ফরে মাফ গরি দঅ, রোজা ন রাকে মাফ গরি দঅ, হজ ন গরে মাফ গরি দঅ, এন হয় নে? ইন আল্লাহর হক, আর বন্দার হক মাফ চাআ বন্দার হক। এতাল্লাই খবরদার, 10 টিয়া, 5 টিয়া, 1 টিয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গা হতা হইয়ে যে, ফরিয়ার হক হরণে গতি নাই তে। মওতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ও, এবার তো হনিক্কা টিয়া ফাইতে আইলে মাফ গরি দঅ। তো 5 টিয়া, 10 টিয়া ফাই দি না, ন খোঁজে। হয়তো মাফ গরি দি, মাফ গরি দি। 5000, 10,000 ফাই দি, তারা মাফ গরি তার না। আঁর এক বন্ধু, 42 বছর বয়স, গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চরি গরে। আঁই ওয়াজ গরি যে দিন শের বাংলা হুজুরর মাজার দইন্দি। উনিয়েরে আর গালদি ওয়াজ টোয়াজ ন অইয়ে। তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দি বিল্ডিংর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তাই হইতে অনরা সাক্ষী থাইক্কুন। ইবে তাই 1 লাখ কোটি ফাইয়্যে। এক সপ্তাহ আগে লই গিয়ে দে বেচারা। নিজে খাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই হবা। তা হইতে অনরার সামনে আঁই আলে দিলে আল্লাহর ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর খাই, বয়ানি সাবর কইলজা না তো, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আর ওয়াইফে কয় যে, "আই ভাই, হড্ডা 50,000।" ইবে গেলে খুঁজিয়েরে লই যাইতে ফিরতে দেরি। তা কয় দে, "কাদুর গরি মাফ গরি দঅ।" তো কয় দে, "এনে থাকো না, আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো।" তো ইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিয়া কি বেক্কুনে মাফ গরি তারে না? গুরো গুরো মাফ গরি দে, 10 টিয়া, 5 টিয়া, 100 টিয়া, এই মাফ গরি দে। তে তাল্লাই কয় দে, ও কে আইবে তো হক ফাইতে আইলে এক্কানা মাফ গরি দিও। কয়। তে তাল্লাই বন্দার হক এবার ন রাখিবি। শুধু টিয়া বুলি ন, কেয়ার উগ্গা গম গরি গেটগেটি দিয়ে দে বেহইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। এমনকি মানুষ ন, গরু উগ্গা বেহইচ্ছা শিং গলাই দিয়ে দে। আল্লাহ বলে কিয়ামতর দিন বিরিশ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দুর গলাই দিয়ে আইবো। তইয়েরে আমার দুনোজনরে শেষ গরিবো। গরু ছলত্তর মধ্যে বদলা লইবো খোদায়। আর দুনিয়ার মধ্যে মাইনষরে আখোয়াইছে, বেখোয়াইছে, আড়া বাজারে বাড়ি দন, এন তিয়ে যন, নিয়ম ন। আবাজি তারা কইতো দে, আর বদ্দা তারা যেত্তে ডঁর অইয়ে, আঁই গুরো দে, আঁই সইজ্জা ফোয়া ছিলাম, আঁই বেগিন নিতাম। অ ফুত, ইতারারে হদ্দে, অ ফুত, আড়ে বাজারে বেখোয়াইছে কেয়ার গতান ন তুলিস। বেখোয়াইছে বাড়ি দিয়স, আতিকে বদদোয়া ফইল্লি। জীবন ভর আল্লাহ জিবিডি লত ফাতি ন। ভাত ফানি কুলে খাইতে তিন ফুত। বাফ অলত্তিন ফোয়া অলরে হঅন ফরে। ইয়ার বাফ অলে হদ্দে ফুত, যিন্নি যাবি ইন্নি ডলি আবি। আরে টেকটেকের বাফ ক। আঁই টেকটেকের বাফ। গরুর গোস্ত জীবনে থান দেখি নে খাই ন ফারে দিতে। কসাইরে হদ্দে ওটা 10 কেজি গোস্ত দে। হারিয়ে দিয়ে টেকটেকের বাফ দে। আপ টিয়া, ইচ্ছে ফিরে হদ্দে টিয়া। আজ নেট টেকটেকের ফাটাই বলে। ডলিয়া খাইবে না। দুনিয়ার হনোদিন চোরর ভাই ফইন ন দে। হার গই যার গই দরকার নাই। ভালা গরি চলিবে, হালাল রুজি গরি দুয়া ভাত খাইবে। অ খোদা, আঁই কেয়ার লাভ গরি ন ফাইল্লেও, আঁর দ্বারায় কেয়ার ক্ষতি তুই ন গরাইস খোদা। আঁই ফজর নমাজ ফরি তোর কাছে কই দি, আঁই কেয়ার লাভ গরিবাল্লাই চেষ্টা গইজ্জুম। খামাখাই লাভ গরি ন ফাইল্লেও, আঁই কেয়ার ক্ষতি গইত্তাম না খোদা। ইয়ান খোদার কাছে ফত্তি কই। হালাল রুজি গরি দুয়া ভাত খাইবে। বেয়াগ্গুন দৌড় তুড়ি গিয়ে ফ্যান ফিন্দি ফিন্দি, ফ্যান ফিন্দি ফিন্দি। হাম্মা মানুষ যদি বিলুম নাই। তারার দেশে তাইন হাম্মা ন লাগে। ওই লোয়া লুইবার সময় লাগে, ধান কাটিবার সময় লাগে। আর কিন বেয়াগ্গুন আঁরা গিরিস্তির ফলো গরি বেলাই, ঠিক না বেঠিক? ইয়া সাফ গইল্লে গুনা রে, সাফ গইল্লে গুনা রে। বেডি গো মারে দে আতার শ্বশুর চিনি দিলে অপরাধ অইতো না। শাশুত্তুন হালাল রুজি আর কিছু আছে না? গরি ভাত খাই। আলহামদুলিল্লাহ। চাষবাস গরি। এবার গোলা ফরই ধান তুলি দুয়া ভাত খাই। অনরারে হইদ্দি, বিল্ডিং মাঝে জাগা জমি আছে, সৌজুরি দুয়া হালাল রুজি গরি ভাত খাও গই। হনে গেলে বিড়িলে ন গইজ্জু, দেশ ছাড়ি দঅন ফইত্তো ন। বিড়িলে গইজ্জু, দেশ ছাড়ি দঅন ফরিবো। ঠিক না বেঠিক? হ্যাঁ? হ্যাঁ? আঁই যদি কেউ দুর্গ গরি দে, তো চলতাম পারিব না? এতল্লা সুন্দর গরি চলো গই, ফরের হক ধ্বংস ন গরিবা, সুন্দর গরি চলিবা, আল্লাহর কাছে ফরিয়াদ গরিবা, আল্লায় ফুজ্জি মানুষ গরিবো। হালাল রুজি গরি যারা খায়, ইতারা ফুজ্জি মানুষ অয়। আর যারা হারামর রুজি গরি ফোয়াছা ফালে, ই টক বেশি ন চলায়, টক বেশি ন চলায়, টক বেশি ন চলায়। ঠিক আছে না? ইয়ান হইয়েরে শেষ গরি। মিষ্টি লইয়েরে ম্যানেজারে কোম্পানির কাছে গেইয়ে। ম্যানেজার, কোম্পানি হয় দে, ম্যানেজার সাব, মিষ্টি কিয়ো? হয় দে, স্যার, অনর দোয়া, আঁর ফোয়া golden A plus ফাইয়ে। এরে দিয়ে গেইয়ে। তুঁই কোন মাস্টরি ন ফারো, সামান্য বেতন ফঅ। তোঁয়ার ফোয়া golden A plus ফাইয়ে। আঁই আষ্টুয়া মাস্টরি, আঁর ফোয়া বলে ফেল গইজ্জে। হয় দে স্যার, অনর টিয়া উগ্গা হালাল, বেগ্গুন হারামর টিয়া। আঁরগুন হালালর টিয়া। ইয়া, হারামর টিয়া দিয়েরে ফোয়াছা মানুষ অইতো ন। হালাল রুজি গরি খাইলে ফোয়াছা মানুষ অইবো। সবর গরিবে। অক্কো দিনে ফইসা অলনর দরকার নাই। দেইবে দে অনে কেনে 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 সুন্দর গরি চইল্লো, ফোয়াছা ফাইল্লো। আল্লায় দিলে হক হুরুর আছে দে। ফোয়াছার জবানত যাই এন ফইসা অলা গিয়ে দে, টিয়া হইলে দে জাগা ফাইতো ন। কথা ঠিক না বেঠিক? আল্লাহ সবর গরিবার তৌফিক দক, সুখে শান্তি চলিবার তৌফিক দক, হালাল রুজি গরি চলিবার তৌফিক দক, আমিন কও। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.